హాయ్ అండి. ఎంతో ఈజీగా చేపల ఫ్రై మీ ఇంట్లో వాళ్ళు మెచ్చుకునేలా ఎలా చేయాలో చూద్దామా అండి? ఏం లేదండి. ఇందులో నేను మైదా గానీ, కార్న్‌ఫ్లవర్ గానీ, శనగపిండి ఏది వాడకుండా అసలు ప్యాన్‌కి అంటుకోకుండా అది కూడా ఆయిలే లేకుండా కాల్చుకోవచ్చండి. ఎంత టేస్టీగా ఉంటుందంటే మార్కులు ఇవ్వకుండా ఎలా ఉంటారు ఇంట్లో వాళ్ళు మిమ్మల్ని ఖచ్చితంగా మెచ్చుకునే తీరుతారండి. ఏం లేదు, మీరు చేప ముక్కలు ఎలా కలిపేసుకుంటారో మసాలా, ఉప్పు, కారం పెట్టి అలా కలిపేసుకోండి. ఆ తర్వాత 3 స్పూన్లు వరిపిండినైతే ఇందులో యాడ్ చేసి కలిపేసిన తర్వాత కొంచెం అంటే కొంచెం ఆయిలేసి వేపితే అసలు అంటుకోనే అంటుకోదండి. ఎంత టేస్టీగా ఉంటుందో. నచ్చితే ఒక్క చిన్న లైక్ ఇచ్చి